নমস্কার, মি সিংহজিৎ সিং, MBM টিভির তরফেত্ত হাব্বিরে শুভেচ্ছা জানাউরি। আজিকার মুখ্য পৌ। গিরিগিথানি, MBM টিভির পক্ষেত্ত সমাজর গিরিগিথানিরাং বারো সমাজর হাব্বি সংগঠনরে অনুরোধ, লয়াত লয়াত পালয়া আসি আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর যে কোনো পৌ বারো অ্যাডভার্টাইজ দেনি অইলে আমার MBM টিভিত যোগাযোগ করানির নম্বর স্ক্রিনে দেনি আছে, মোবাইল নম্বর এগিত যোগাযোগ করিক। গিরিগিথানি, কতদিন আগে ত্রিপুরার মশাওয়ালিত থকনেই বারো তিকপেইল মাটি ঘটনাহান কাঞ্চনবাড়ির লক্ষ্মীকান্ত সিনহা নাঙর আজাং আতুর আছে গিরক আগরে চণ্ডাল চূড়ামণি সিংহ নাঙর গিরক আগই তার খেতির আলিত আত দেসে বুলিয়া উতাও গোষ্ঠীর বেইবুনির হমবুকে দরাদরি দিয়া কৌলি অসে লেপুকে কতদিন আগে। খেতির আলি কোন আগদে থইয়া দ্বৈ বেইবুনি বিচিরাত লাকাটি দরিয়া মাকারা মাকুরি দেসি চুটে চণ্ডাল চূড়ামণিয়ে গোষ্ঠীর বেয়করে তৎকরে দুয়েসে বারো পেলকো কিলেইল মাহি কিলেইয়া লেপুকে খেতির বির অর্গত গারে দিয়া কান্থি মিটাসে। সুইয়া বলিল বলিল অইয়া পাঙ্কাল থুঙসে চণ্ডাল চূড়ামণি সিংহ নাঙর তেইপাং মানু এগই কৌলি কালাপ করতে খিয়াল থনা থকসিল লক্ষ্মীকান্ত সিংহ গিরক এগো আজাং আতুর অসেগো বুলিয়া কৌলিত আলথকনা থকসিল। গোষ্ঠীর বেইবুনির হমবুকে সমাজর হমবুকে কান্থি কালাপলো এসাদে নাঙনিহান নিয়াম তিকপেইলহান উতাও আতুর অসে গিরক আগর লগে কৌলি করানি। এসাদে ঘটনায় গাঙগর লেইকি পরগনার সামাজিক পরিবেশ বেইবুনির বাপ আনিরকা সময় থাইতে হাব্বিয়ে তিলইয়া এতা আটক করানি থকর বারো পুলিশ প্রশাসনে তরাক করে উপযুক্ত কাকেই কারানি থকর বুলিয়া সমাজর গিরিগিথানিরাং অনুরোধ করের লক্ষ্মীকান্তর পুতক প্রকাশ সিংহই। এবাকা ঘটনাহানর দৃশ্যর গজে হুনেদিক লক্ষ্মীকান্ত গিরক এগর পুতক প্রকাশ সিংহই MBM টিভিত কিহান ফঙকরল। হ্যালো দাদা। হ্যালো। আনতে এবাকা আমার যেহান ওকে মশাউলি যে ঘটনা, ঘটনা মানে আমার দাদা। লাগাপা যাওয়ার কথা দিয়া প্রশ্ন না, প্রশ্ন আনো তাই যে এক নিরুপায় হ্যান্ডিক্যাপ মানু আরে যে তি যে জানে যে গারা মাত্রে বেলিয়া গাটা নিয়ে আন কিতা আমার সমাজে তা থকরতা দাদা। এতা আমার সমাজে দাদা নেই নাই। মানু আরে আমার বন্ধু আনো তাই কি আনা দিলে আমাদের মণিপুর, বিষ্ণুপ্রিয়া মণিপুরী, তারিও আনো তা মায়া দয়া জব। উতার মাঝে যদি মানু আর যদি নিষ্ঠুর ভাবে যদি সাথে করে কারণে হাতে জবর হওয়া নেই, এইদের থক নেই। মানু অমাটিক বদমাস হচ্ছে যে গাঙে এনার মাঝে অশান্তি বিরাজ করিয়া এতা। যেমন গুরু আগো এরাইলো গুরু গরে সেদার, যে গুরু গইয়া উঠা গুরু সেদার, ছাগল সেদার, হ্যাঁ? গর মাঝে, গড়া অঙ্কর সব গর মাঝে যেতা মনের জিনিস, আমার সমাজে না চলার জিনিস উতা, হ্যাঁ? সেদার সেদার খান। উসাতে উতা কিন্তু আমার সমাজে চলে তা, হ্যাঁ? উতার পক্ষে যদি মানু যদি বিরোধী করতারা, উতারও কিলানি, মানে, আমার ঠিকটা মানে, গাঙে এনার মাঝে মাটি বলি পাঙ্কা। আচ্ছা, হুন, লক্ষ্মীকান্ত গিরক এগরে তা কিলাসে কারণ এহান কিহান উহান মোরে হবা করে সেং করে মাত। কারণ কি কারণে তো তা কিলা তা? হ্যাঁ, হ্যাঁ। আনতে লক্ষ্মীকান্ত গিরক এগরে কিলাসে এহান কারণ হান দায়। লক্ষ্মীকান্ত কইনা ও বিয়ানে গিয়া আলি কত ও গিয়া বিয়ানা দিয়া বেলা এগাতা। বেলাসেগা আনতে উপের মাঝে যেমন বিয়ান তো বেলাসেগা আনতে এই করুন লাগা কই বালি বেলা এগাতা। বিয়ানে যে গরর কোন কাম টাম তার উড়া দৃশ্য তো কিতা আছে যেমন অনেক মানে কাম টাম না লাগে তাও বিয়ানে গেছেগা। গিয়া উপের আলি তার রাতে পুরানি কামলে ব্যবস্থা করেছে। উপের মাঝে কাদা ও খেতি করে তা লক্ষ্মীকান্ত বিয়ানার কাদা বাবুচান বুলিয়া গো। তে বাবুচান বুলিয়া আলিয়া কাদা তো তার না। আনতে মানু হার কাছে যে মহিলাকে না বাগাছে, কই আলি তো না বাগাছে নাই, না বাগাছে আনতে লক্ষ্মীকান্ত আলি দাঁড়ি ইচ্ছে, আনতে মানু আলি আউলে উপের মাঝে দিয়ে না, তার সঙ্গে ও কাদা তো সে আনতে আউলে সে না, না পিয়া। আনতে বাবুচান মুনি ওই মাতে, তা লক্ষ্মীকান্তরে, কাকা তিতে আমার আলি এগো, মোর আলি এগো তে নহদিলে নাই। বুলে যে, হবা করে মাতে, সে লক্ষ্মীকান্ত, হাই বাবা, তোর আলি গো দুই হাজার বাবা, তাইলে তে মি দিতৌ নাই, রিটার্ন করিয়া ফিরিয়া দিতৌ নাই। বুলিয়া পয়সা দিতৌ নাই বাবা, বুলিয়া মা। আলি মানে যেতা, রুয়া উতা? রূপা উইতার আলি তারি। আলি মানে, আচ্ছা, আলি, আচ্ছা, ঠিক আছে, হারপেইলু। রূপা উইতার আলি তারি। হায়, হায়। হানতে মানু হচ্ছে দেউরি বুলের না। বুললো হানতে তি, চূড়ামণি তোরতা মানুরতা, দুগো মানু, তানুরতা তানু কথালো, জাগাহানাত মীমাংসা এলো মজিয়া কোনো লাগা পাজা নেই, হায় কাকা ঠিক আছে, তি মোর আলিগো দিস, পরে দিস বুলিয়া মানুগো জাগাহানাত কথা মানু শেষ অসে হানু মাঝে। তি চূড়ামণি তোর বলি পাঙ্গাল তি কিয়া, গাঙর মাঝে তি তো ওয়ার্তা তোর তারপরে কিহান ক্ষতি করেছে, তাং মানুগোরে তি হ্যান্ডিক্যাপ মানু রাস্তানে গিয়া, এই এগো দাই বুলিয়া, তি বাবুসান উগরে তি বলে থানাত দরিয়া ফিরিয়া মানু জারগা উগরে তি গিয়া, আলি, তোর আলি সকরসে গো, আজি মি উগরে উচিত শিক্ষা দিতৌ বুলিয়া, তি মানু উগরে যে গারা মাঝে, আপনারা তো গারা মাঝে সেদার মানু ও পদ্মাল তার বিখ্যাতি করে তার লক্ষ্মীকান্ত। আচ্ছা, ইয়ো, আচ্ছা, হুন, থানাতে এফআইআর কিতা করলাইতা? হ্যাঁ, থানাগর মাঝে আমি গেলাঙ্গা, গিয়া এফআইআর করলাঙ্গা তা। এফআইআর করলাঙ্গা হানতে থানাগর পুলিশ তাই তারে দরিয়া নিলাগা। দরিয়া নেনার পরে তার জিলক গিরকগো পুলিশে চাকরি করে, পুলিশে চাকরি করে, এমএলএগর লগে আছে। হানতে পয়সার চালাকিলো, এমএলএগর বাহাদুরিলো, বাপকরে বারো ছুটিয়া আনলাগা। ছুটিয়া নিয়েও বারো ঠিক জানা, গাঙহানার মাঝে তার প্রতিবাদ করে না তারা। ও, আচ্ছা। কোনো এফআইআরর কোনো মূল্য নেই, এফআইআর পুলিশরে বারো রিটার্ন গিয়া আংকরলেগা পুলিশে, পুলিশে বারো, এমনি কিতা কিতি লাহুরলে মানে, আজকে না কালকে পরশু বুলিয়া উসাদে ইয়ে করতারা, হানতে এবাকা আমার সমাজর গিরিগিথানি উপে গাঙ এহানাত যেতা আসি বসবাস করিয়া আসি, ও গিরিগিথানি তাইতে কিহান বিচারহান করতারা এবাকাতে, কিহানতে মাত্তারা? গাঙঘরর গিরিগিথানি। ওয়ালো কাবুলিয়া গাঙঘরর মানুয়ে, মানে ওয়ান না ইয়ারিহানর পক্ষে না উঠেইতারা। না উঠেইতারা। কারণহান কিয়া? কারণহান কিয়া? কারণহান ইলতাই মানে, চূড়ামণি ওগরে ডরপেইতারা তা না কিতা, গাঙঘরর মানুয়ে? হায়, ডরপেইতারা নাই, ডরপেইতারা হয় আজি কি মাঝে ঘটনা ঘটেছে, কোনো অ্যাকশন আন সমাজে না নেই না। এবার গাঙঘরর মানু নানতারা না, ডরেইতেগা না। কিন্তু মানু হয়তো গুরু সেদার হানতে মানু হয়তো কাদাবা আছে, মানুষে কোনি ডরেইতাই না। কারণ আমার সেদাইলে দেখি প্রতিবাদ করলেই তা মানে উল্টা পাল্টা করের হানতে এবাকা উগর কাদাবা রাত পিসারে তে পুই দেয়তা। আচ্ছা। জিপুতরাং বিচার দিতেগা গিয়া, লক্ষ্মীকান্ত মহিলকগো, জিলকগো, পুতকগো গিয়া, জিপুতরাং তোর বাপকগো, সাথে মোর বাপকরে পুরা জানে মারানি কাবুলে গা, সাথে মানু যদি না তুলাইতে মন লইস না, তাতে দাদা তুমি তো বিচার করে দেখবে না, বুঝতে পুতকগো তার না বুঝতে বারো মে, লক্ষ্মীকান্ত পুতক যে থাকবো বারো মে তা, তি মোর ঘরে আইয়া হুমকি দরকার তা, বুলে বারো লাঠি করে বাড়িয়ে জাঙ্গানা তা আটুগি ছিল না, দাঁড়িয়ে বেললো। মি এবাকা টটরাউরি গিরক গো কুংগো, এবাকা টটরাউরি গো মানু গো কুংগো এবাকা? মি তার খুল্লা পুতক গো। তা তোর নাঙহানতে কি না? মোর নাঙহান প্রকাশ সিংহ। আচ্ছা, মানে, লক্ষ্মীকান্তর কি, জরম পুতক? জরম পুতক, মি খুল্লা পুতক গো। আচ্ছা। মি পুনা থাউরি গো, মি ব্যাংকে চাকরি করুরি গো। আচ্ছা, আচ্ছা। ঠিক আছে, ধন্যবাদ। আমি এমবিএম টিভিত্ত আমি যত পারি, মানে, ইয়ো খবর এহান আমি দশ গিরিগিথানিরাং ফৌকরে দেনার চেষ্টা নিয়ারগা। এবাকা মশাওয়ালির গিরিগিথানিরাং অনুরোধ করানি অর সমাজর গিরিগিথানি হাব্বি এক অইয়া যে থকনেই ঘটনাহান ঘটেছে, ওহানর গজে সমাজে আলোচনা বৈঠক করিয়া চণ্ডাল চূড়ামণিরে উপযুক্ত শাস্তি দেনির সিদ্ধান্ত নেনি থক। আজি মেজর জেনারেল ডাঙরিয়া গিরক ভাস্কর কলিতা, ADG NCC north east রিজিয়নর গিরকে মণিপুরর সম্মানিত মুখ্যমন্ত্রী এন বীরেন সিংহ গিরকরে স্মৃতিচিহ্ন পুরস্কার আহান দিয়া লগে বারো লাইফ টাইমরকা NCC membership ID card আহানও দেনি অইল বুলিয়া খবর পানা অইল। ধন্যবাদ হাবিরে, আজিকার পৌ এপেইত লমই। হাবিরে অনুরোধ আহান, লয়ার লয়ার বিষ্ণুপ্রিয়া মণিপুরী সমাজর পৌ হুনানিরকা চ্যানেল এগো সাবস্ক্রাইব করানি বারো লাইক করানি না পাহরে দিক, লগে বেল আইকনগো টিপা দিয়া all notification option Hugo click করানি না সয়ক। পৌ পাকরানিত me P Parameshwar Singha, MBM TV news, Goakhal, Jiribam, Manipur.